네, 안녕하세요. 남시현입니다. 자, 오늘은 파이널 컷에서 저희가 효과음 앱 안에서 다운로드하는 방법 한번 알아볼게요. 제가 예전에 이 파이널 컷 프로에서 효과음을 어떻게 사용하고 효과음을 직접적으로 추가하는 방법에 대해서 유튜브 영상을 찍은 게 있습니다. 그래서 그때 이제 제가 유튜브 영상을 찍으면서 그 당시에 한 가지 이제 빠뜨린 부분이 있는데, 그게 이제 뭐냐 하면은 오늘 할 내용입니다. 원래는 이제 오늘 할 내용을 하고 이제 다음으로 넘어갔어야 됐는데요. 이제 왜 빠뜨렸냐면은 제가 파이널 컷을 처음 설치할 때 효과음을 한 번에 이제 다운로드를 했었는데, 그게 이제 처음에 제가 이제 했던 것이다 보니까 그 기능이 없는 줄 알고 그냥 바로 진행을 했었거든요. 그래서 오늘은 파이널 컷에서 효과음을 앱 안에서 다운로드 해가지고 제가 이제 읽어보니까 여기 효과음이 다운로드 하게 되면 한 1300개 정도 됩니다. 그래서 요거를 한꺼번에 다 다운로드 한 번만 하면 되거든요. 그래서 다운로드 받아가지고 파이널 컷 안에서 사용할 수 있도록 한번 만들어 볼게요. 자, 영상 보시기 전에 좋아요, 구독하기 좀 부탁드립니다. 자, 파이널 컷을 실행을 하시고요. 그 다음에 요번에는 이 파일이나 에딧으로 가는 게 아니고 파이널 컷 프로라고 된 여기 메뉴 바로 갑니다. 여기에서 중간에 보시면은 다운로드 에디셔널 컨텐츠라는 게 있습니다. 요거를 눌러줍니다. 요거를 눌러주면은 일반 저희가 설정해서 소프트웨어 업데이트로 들어가는 것처럼 똑같은 화면이 연결이 되고요. 지금 업데이트를 확인 중인데, 저 같은 경우에는 지금 예전에 파이널 컷을 처음 설치할 때 이 효과음을 한번 다운로드를 했었기 때문에 더 이상 이 업데이트가 안 나오고, 만약에 이 효과음을 다운로드 한 적이 없다라고 하시는 분들은 이런 화면이 나올 겁니다. 여기에서 파이널 컷 프로 10에 있는 컨텐츠 1.0 버전, 요거를 이제 업데이트 해가지고 다운로드 하게 되면은 상단에 있는 여기 사진 포토하고 오디오 사이드바가 있죠. 여기에서 사운드 이펙트가 있고, 여기에서 이제 굉장히 많은 효과음들을 쓰실 수가 있어요. 그래서 폴더별로 다양하게 나뉘어져 있는데, 대부분은 여기에 있는 게 대부분은 이제 효과음이고요. 영상에 쓸 수 있는 효과음들이고, 그리고 여기 이제 징글에 가면은 징글 폴더에는 대부분 배경음악입니다. 그래서 여기에서 뭐 유명한 배경음악도 있고 좀 생소한 것도 있고 종류가 굉장히 많은데, 아무래도 이제 여기 있는 이 사이드맨 같은 경우에는 한번 들어보시면은 여러분들이 이제 뭐 다른 유튜브 채널이나 방송국에서도 예전에 파이널 컷을 많이 썼었기 때문에 이런 효과음 한번 들어보셨을 겁니다. 징글스 폴더에 있는 것은 대부분 이제 배경음악이고, 그 외에는 대체로 효과음입니다. 그래서 뭐 동물 소리 아니면 뭐 엄비언스 폴더로 가시게 되면요, 이제 뭐 자연의 소리 이런 것들을 다양하게 이제 쓰실 수가 있기 때문에 딱 한 번만 다운로드 해가지고 파이널 컷에 추가를 하면은 이게 업데이트가 되면은 또 새로운 다운로드가 있을 텐데 1.0에서 지금 오래도록 업데이트가 없는 상태입니다. 그래서 한번 다운로드 하셔가지고 영상 만드실 때 효과음 자유롭게 쓰시면 될 것 같고, 만약에 내가 원하는 효과음을 넣고 싶다라고 하시는 분들은 제가 예전에 효과음 폴더 만들어 가지고 직접 넣는 유튜브 영상을 올려둔 게 있거든요. 그래서 그거 참고하셔가지고 영상 만드실 때 효과음 많이 쓰셨으면 좋겠네요. 자, 오늘 영상은 여기까지입니다. 영상이 도움이 되셨다면 좋아요, 구독하기 꼭 좀 부탁드립니다. 감사합니다.